ভাবি। বালা নি ভাবি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা লাগি আইছো? ভাই কই? ভাই দি কিতা কথা? আর ইটা কিতা? জুতা। জুতা? অতা একটা জুতা অইলো নি? হ্যাঁ, জুতা লইয়া আমার ড্রয়িং রুমো কিলা ঢুকলায় তুমি? আচ্ছা, তোমার কিতা কমন সেন্স নাই যে তোমরা যেতা পিন্দিয়া আইও? হ্যাঁ? তুমি কিতা মনো করছো? ভাইরে কিতা লাগি তুকাইলায়? ভাই কিতা তোমার লাখান বাউটা নি? আস্তা দিন গাঁও চক্কর মারবো, টাউনো আইছে। একটু বুঝি, বুঝছো? ভাবি, বিস্কুট। বিস্কুট? কিতা বিস্কুট? আমরার বিলাইয়েও খায় না। আর আমরা খাইতাম। এরে হুনো, চা এক ফুটা দিমু, অগুনতা গিলিয়া চুপে চাপে বাড়ি যাও। চাইও, আগামী সপ্তাহ থাকতে। তোমরা তো সপ্তাহে সপ্তাহে মা ভাই এই না আইলেও অয় না। বইন যেলা ভাইও অলা। ভাবি, চা খাইতাম নায়। এরে হুনো, অত জেং দেখাইও না। ইতা জেং দেখা অইলে তোমার ভাইরে দেখাইও, আমারে দেখাইও না। ভাই আইবা কোন সময়? ভাই তো তোমার লাখান বেকামা না, যে ঘরর মধ্যে বই থাকতা। ভাইর কাম আছে, ভাই বারো গেছইন। আর ভাই পাঠাইলে অইতো না। যাই কি ভাবি। কি বেংসা, ইতা বেংসার জাগাও না। হায় রে আল্লাহ, কত ধরনর মানুষরে দেখাইবায়। আমি যে কি পাপ করছিলাম, আল্লায় জানে। ই বেটারে কিলা বুঝাইতাম, ইতারে আওয়া বন্ধ করতে অইবো। সব জ্বালা আল্লায় আমার লাগি রাখছইন, যেমন ই সংসার ইখান রাখছইন, হোটেলখানা বানাইয়া রাখিছইন। দুদিন বাদে বাদে অগু আইবো, হগু আইবো, আর আমার ইতারে অতা করা লাগবো, হতা করা লাগবো, হকল জ্বালা আমারে লইয়া। আই যাউক্কা, একবারে তারা আওয়া বন্ধ করো। আমার ঘরো অইতা না। আমার আরুয়া ফুয়া গুজে গেল, ঠিক মতো গিয়া পৌঁছিতো পারবো নি, আমি অউ চিন্তা কররাম। হে যাইতো আছিল না, আমি তারে জুরে পাঠাইছি। ও আব্বা, আপনে অতটা চিন্তা করইন কিতার লাগি? কুনু রকম গিয়া ঘরখানো পৌঁছি গেলে অইবো। কুন্তা বুঝে না গো, বেটে মায়া করবো, যুদি পৌঁছি যায় তে বেটে মায়া করবো, আমার একটু দৃঢ় বিশ্বাস। কিন্তু আমার চিন্তা অইলো গিয়া পৌঁছিতো পারেননি। ও আব্বা, বাজারো গিয়া রহিমউদ্দিন গেল নি, একটা ফোন করি বুঝি লউক্কা ভাইর কাছ থাকিয়া। ওরে পুত, একটু পরে ফোনও দিমু আমি। আমার তো বড় চিন্তা লাগের ফুয়ারে লইয়া, ঠিক গিয়া পৌঁছিল নি না কিতা। তুমি ঠিক কথা কইছো। ও বেটি, কিতা জ্বলা জ্বলা গন্ধ করে। ইয়া আল্লাহ, আব্বা, আমি ভাত বওয়াই থই আইছি। দেখো মাখাল ফুড়ির অবস্থা, ভাত চুলাত থইয়া অনো আইয়া বই থাকছে। তান বাড়ি আর যাইতাম না। তানরে ভাবি ডাকতাম না। তাইন আমারে অপমান করছইন। আমি আর যাইতাম না তান বাড়ি। আইজকে আব্বারে গিয়া কইমু। তাইন আমারে অপমান করছইন। তান বাড়ি আর যাইতাম না কোনোদিন। এ রহিমউদ্দিন। কিতা অইছে? তুই আইছস? বাইরে না গেছলে নি? ওই গেছলাম তুমার বাড়ি। ভাবিয়ে খেদাই দিলাইছইন। আমারে কইছইন চা খাইয়া যাইতাম গি। আমার বিস্কুট রাখছইন না। আমি যাইতাম না আছলাম। আব্বা জুরে পাঠাইছইন। আমি কিন্তু তুমার বাড়ি ডেইলি যাইনি, যাইতাইনি। তুমার বউয়ে খেদাই দিলো। আমি আর যাইতাম না, যাই আর কি। ভাইর কথা কই। ভাই তো আছলাম না। ভাই যেদিন থাকতাম, তাই সাহস পাইলাম না। সপ্তাহ পরে আমি তো তোর ভাই। অখন তুই কিলা যাইবে গি? ভাইয়ে কিলা যে করমু? আর বিস্কুট দি কিতা করলাম? বিস্কুট আনতে কেনে রে ভাই? হ্যাঁ? বিস্কুট কুন দরকার আনার? আয় ভাই লগে আয়। না, আমি যাইতাম না। বিস্কুট লইলাম ভাবির লাগি। তাইন খাইবা কাটা তুস। তাইন খাওয়া তো দূরের কথা, খেদাই লাইছইন। আমি যাইতাম না, তুমি যাও গি, আমি যাই আর কি। না, তুই আমার ভাই। আমি তোরে রাস্তাত পাইয়া বিদায় কিলা দিমু ক? ভাই লগে আয়, আর কুনু সমস্যা অইতো নায়। তোর ভাবিয়ে কুন্তা কইতো নায়। আমি ভাই তো আছি, আয়। না, যাইতাম না ভাই। আমি যাইতাম না। আমি যাইতাম না। ভাইয়ে নু কইলাম, ভাইয়ে কইলাম, ভাই লগে যাইতায়। না, আমি যাইতাম না। আয়। আমি যাইতাম না, আমি যাইতাম না। তুমি? তুমি দেখি আইছো অত তাড়াতাড়ি। কিতা অইছে? তোমার কিতা কুনু কারণে মন খারাপ নি? মন খারাপ নায়। তাইলে? হঠাৎ করি অত তাড়াতাড়ি আইলে? কেউ আইছিল নি ঘরো? কেউ আইছিল নি? ঘরো কে আইতো? ঘরো কেউ আওয়ার কথা নায়, কও চাইন। আমার ভাই আইছিল নি, রহিমউদ্দিন? তোমার ভাই? অয়, আইছিল তো। গেল গি কেনে? গেল গি অইলো মাই। ইতা তুমি আমারে জিগাইরায় কেনে? তা তো আমি কইলাম, বইতো, চা খাইতো, চা খাইয়া তারপরে যাইতো। হে গেল গি কেনে, ইতা তো হে জানে। আমারে জিগাইরায়। তুমি অপমান করছো, তুমি অপমান করছো, লাগি গেছে গি। আমি অপমান করছি? হে কিতা কইছে নি তোমারে? কওয়া লাগে নি, কওয়া লাগে নি? হে চা খাইছে নি? চা খাইছে নি? তোমার ভাই চা খাইল না কেনে, অখন আমারে কৈফত তুকাইরায় নি? আমি কিতা জানি? কেনে তুমি জানতায় না? তোমার মুখর ভাষা, হে সন্তুষ্ট অই গেছে। হে সিধা একটা মানুষ, কিন্তু তুমি তাইলে করছোটা কিতা? আমার ভাই, তোমার কিতা লাগে, হে? তোমার বিবেকে ধরা বাঁধলো না? না, আমার ভাই আইলে তুমি দেখতায় পারো না, বাপ আইলে দেখতায় পারো না, বইন আইলে দেখতায় পারো না। কারণটা কিতা খালি কও চাইন? কিতা? তোমার আড়ুয়া ভাই, সিধা ভাই কইরায়। তুমি তার কথায় আমার যেতা মন চায় অতা কইয়া যাইরায়। তোমার উদ্দেশ্যটা কিতা, হে? তুমি আইছো, আওয়ার পর থাকি তুমি যেলা ইচ্ছা অলা ব্যবহার কররায়। কিতা পাইছো তুমি আমারে? তুমি কিতা মনো করছো? আমি কিছু বুঝি না? তোমার ফ্যামিলি মানষে কিতা কইছে না কইছে, অটা লইয়া তুমি আমার লগে ক্ষোভ দেখাইরায়। ইটা তো তোমার কুনু রাইট নায়। ইটা রাইট নায়। তুমি আমার ভাইরে অপমান করিয়া দিবায়। অকটা রাইট, অকটা রাইট নি? ছি কাজলি, ছি। আমি তোমার গেছে ইতা আশা করলাম না। দিনের পর দিন তুমি পশু অইযিরায়। কারণটা কিতা? হে? তোমার উদ্দেশ্যটা কিতা কও চাইন? উদ্দেশ্য আমার বাদ না, উদ্দেশ্য বাদ অইলো গিয়া তোমার ফ্যামিলির। দরকারটা কিতা আছলো দুই দিন বাদে বাদে আমার? আচ্ছা, তুমি কও চাইন, অউ যে কয়দিন আগে আইলা, তোমার বাপ আইলা, এখন তোমার ভাই আইলো, আগামী সপ্তাত আইবো তোমার বইন। আমি বুঝি না ইতা? আমি সবতাউ বুঝি। আর আমারে বিস্কুটর প্যাকেট দিরায়, অতা বিস্কুটর প্যাকেটর খাওয়ার জুকা আমি নি, কও চাইন? আমরার ঘরো তো বিলাইরেও দেই না আমি। তোমার ভাই কুন সেন্সে ই বিস্কুটর প্যাকেটটা লইয়া আইলো? তুমি কও চাইন। তুমি তো দেখছো আমরার ঘরো কিতা খাওয়া অয়, আমরা কিলা চলাফেরা করি, আমার ফ্যামিলি মানষে কিলা চলাফেরা করে। তারপরে কিতা তোমার ফ্যামিলি মানষে বুঝইন না? ইতা কিতার লাগি আনইন কও চাইন? ই অশান্তি কেনে আমারে দেইন? অশান্তি। আমার কেউ আইলে তোমার অশান্তি অয়, আর তোমার কেউ যখন আয়, সকালে এগু আইবো, বিকালে এগু আইবো, কই আমার সব অশান্তি অয় না? আমার অশান্তি অয় নি? কও চাইন তুমি। সকালে এগু আইবো, বিকালে এসে আমার কুন সময় কে আইছে? কাজলি, হে? বাদ দেও, তর্ক যাইও না, বাদ দেও। তর্ক আমি কররাম না, তুমি ইচ্ছা করি আমারে তর্ক করানি লইরায়। তোমার ফ্যামিলি মাতিলিছলাম করিয়া, অতার লাগি তুমি যেতা মন চায় অতা কইলিরায়। কিতা বুঝরায় তুমি? আমি আনলজিক্যালি কিছু মাত আমি সবতা বুঝি, আমি সবতা বুঝি। আমার ভাই কুথায় আইছে? দুই একটা রাইত থাকলে কিতা অইলো নে? চাটা পর্যন্ত খাইছে না তোমার নোংরা ব্যবহারে। ইগু আমি বুঝি না? খাইলো না কেনে? আমি তো কইছলাম খাইলো। তোমার ব্যবহার বেশি ভালা লাগি খাইছে না, খুব বেশি ভালা ব্যবহার তোমার লাগি খাইছে না। চুপ থাকো কিন্তু। তুমি চুপ থাকো। বুঝলাম না, তুমি আমার লগে ই ধরনের ব্যবহার করো। তুমি কি ধরনের ব্যবহার করো, একটু চিন্তা করি দেখো না একবার। আমি তো জামাই, আমার কুনু মূল্য আছে, কুনু দাম আছে তোমার কাছে? তুমি নিজে চিন্তা করছো না একবার? দেখো, আমি তোমার বহুত কথা সহ্য করছি, আমার কিন্তু সহ্যর বাইরে যায়। আমিও তোমার সব কথা মানছি, মানিয়া আলাদা বাসাত থাকরাম। কেনে আলাদা বাসাত থাকতাম আছলাম? আলাদা বাসাত কিতা আমি একলা থাকরাম নি? তোরে লইয়া থাকরাম না? এই, তোর কথার খাত গিয়া তো আমি আলাদা বাসাত থাকছিলাম। আমার বাপ মায় তো তোর কাছে বিয়া দিতা না আছলা। কত কষ্ট করি আমি বিয়া বইছি, আমি জানি, সবরে রাজি করাইছি, আমি বুঝি, তুই ইখান বুঝতে না। তোর সব কথার খাত গিয়া আমি সবর কান্দাত বাদ অইছি। আমার ফ্যামিলি যেতা না অতা আমারে মাতইন, খালি তোর লাগি, খালি একমাত্র তোর লাগি। আর আজকে তুই আমারে খুঁটা দিরে। বাহ, এত সুন্দর ভাষা, এত সুন্দর মুখর ভাষা তোমার। তুমি থাকি তুই। বাহ, বালা তো, বালা। যত দিন যার তোমার ভিতরর যে একটা মহামানব, তারে আমি দেখতাম পাররাম। বালা। একটা কথা জানিয়া রাখিও কিন্তু, যেদিনও যাইমু কিন্তু একলাউ যাইমু, সেদিন বুঝবায় তেরা মিয়া কিতা। হুনো, ইতা ডর আমারে দেখাইও না, ফালাইয়া যাইতায়। আমি তোমার লাগি অত স্যাক্রিফাইস করছি, তুমি আমার লাগি কিতা কররায়? তোমার খাইছলতে ফালাই যাইমু, তোমার খাইছলতে, বেশি বালা খাইছলত তোমার। মুখ সামলাইয়া মাতো। এখনো সময় আছে, ঠিক অই যাও। মুখ সামলাইয়া মাতো। আমার মুখ খুবই সামলাই আছে। আমার কিন্তু খুব রাগ উঠে তোমার উপরে। তো? তো কিতা করবায়? তুমি থাকি তুই তাই করি মাতাইছো, আমি কিচ্ছু মাতছি? কেনে মাতাইতাম না? তুমি কিতা করছো আমার লগে? আমার কত সুন্দর মুড আছে। প্লিজ কাজলি, যাওগি, যাওগি অখন তুমি, আমি একলা থাকি। আমার ইচ্ছা নাই তোমার কান্দাত বওয়ার। খবিস কিতা? আছে একটা খবিস। Stop it. কিতা কইছো? কিতা কইছো? আমি স্টুপিড? সরি। আমি স্টুপিড? আমার শরীলো জ্বালা তুলিয়া তুমি আরামে ঘুমাইতায়, তুমি আরামে ঘুমাইতে পারতায় না। তখন আর আমারে দেখবায় না। কত সুন্দর মুডটা আছলো, মুডটা নষ্ট করিয়া দিছো তুমি আমার। ইডিয়ট কোথাকার। আইলে বেটা? তুই গেছস না নি? তুই দেখি আইছস? গেছি, যাইতাম না, আসলাম। তুমি জুরে পাঠাইছো। যাওয়ায় তো ভাবি আমারে অপমান করতে। ই কিতা কস বেটা? তেরার লগে তোর দেখা অইছে না? দেখা অইছে, আমারে নিতা আছলা, গেছি না, গিয়া কিতা করতাম? তানর বউয়ে অপমান করবো। আব্বা, আমি না করছিলাম আমার ভাইগুতারে পাঠাইতা না, যে সিকাউরি বেটি এগু সেং সেঙ্গি করি উঠে। আমার ভাইগুতারে পাঠাই, এখানে পাঠাইছিলাম, না করছি না? এ বেটি, ই সিধা এগুর মাত হুন না, তুই ফালাফালি করিস না। আমার তেরার লগে বুঝিলাই কিতা অইছে বিষয় আগে। আব্বা, তুমি আমারে সিধা কইলা, আমারে বিশ্বাস করো না। ওই দেখো বিস্কুট লইয়া গেছলাম। ও পুত, ই বিস্কুট তো কম দামি বেটা পুত। তুমি যদি আঙ্গুর, আপেল, বড় কিচ্ছু লইয়া যাইতায়, তে আদর যত্ন পাইলা নে। আব্বার তো ই ক্ষমতা নাই রে পুত, তুমারে যে বেশি টেকা দিতাম, আর তুমি ইগুলা লইয়া যাইতায়। কিতা করবায় রে পুত? আইও ঘরো, আও। দেখছো না, আমার ভাইগুতারে কিলা অপমান করলো আব্বা। বেশি বুঝ। আচ্ছা, আচ্ছা, মাইতো না, আইও। বুঝো তুমি। আইও। যেটা ইচ্ছা তা করবা, হিটা অইতো না। আমার ঘরর মধ্যে তাইন কিতা আছইন নি, ঘর ইখান গাঁও পাইছইন নি? না, ইখান গাঁও না, ইখান বুঝা উচিত। ভাই, এখানে এক প্যাকেট বিস্কুট আতো লইয়া, ছি, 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 কিলা মানুষ লইয়া। তে কিতা ফেলে, আল্লাহ জানে। এই, মুখ সামলাইয়া কথা কও। কিতা মুখ সামলাইয়া? মুখ সামলাইয়া মাতো। তুমার যে মা বাপ ভাই বইন নাই, আমি কুন্তা মাতিনি, আমি কুন্তা মাতিনি। কিতা লত লাগাইছো? আমার আড়ুয়া ভাই আইছে ইদিনকু, অউ মাতলে তুমি আইজকু দরবার করলায়, কারণটা কিতা কও চাইন? তুমার উদ্দেশ্যটা কিতা কও? এরে মুখ সামলাই মাতো। আজানর সময় চিল্লাচিল্লি করবায় না, না করলাম আমার লগে। কিতা পাইছো তুমি? হে? তুমি কিতা পাইছো? ই বাড়ি ইখান কিতা পাইছো? ছাত্রাবাস পাইছো? না হোটেল পাইছো? তুমার ভাই এনতে দুই দিন বাদে বাদে আইও, বাপ আইও দুই দিন বাদে বাদে, আমি কুনদিন কিতা কইলাইছি? হে? আইতো যখন ই পলিথিনর ব্যাগর মধ্যে একটা বিস্কুট লই আইছে, কুন বিবেকে আয়? কও চাইন? আর আমার ফ্যামিলির কথা কইলায়, আমার ফ্যামিলি কিতা তুমার ফ্যামিলির লাখান আয় নি? আমার ফ্যামিলি যখন আয়, 2000, 3000 টেকা খরচ করি আয়, বুঝি আয় ফুরির বাড়িত গেছি, তুমার ফ্যামিলির লাখান না। মাততে অইলে একটু মুখো লাগাম দিয়া মাতিও, যেটা মুখে দিয়া অতা মাতিলাইলায়। যাও, হুদা খামা মাতাইও না, আজানর সময় যাও। কাজলি, তুমিও কিতা কইলায়? তুমার কেউ আইলে 2000, 3000 টেকা খরচ করি লইয়া আয়। অবশ্যই। তুমি তো জানো, তুমি তো জানিয়া আমারে বিয়া করছো। তুমার লাখান অত বড় ফ্যামিলি আমার নাই। এরপরেও আমি তুমার সব কথা হুনছি, সব কথা মানিয়া তুমার লগে আমি আলাদা সংসার করাম, আলাদা বাসা নিয়া। কিন্তু আমার ভাই আইছে এক প্যাকেট বিস্কুট লইয়া, তুমি বিস্কুটর কুটা দিলায়, 2000, 3000 টেকার জিনিস আনছে না, এই কুটা আমারে দিলায়। এই কুটা দিয়া আমি তুমার লগে কিলা সংসার করতাম? কুন বিবেকে আমি সংসার করতাম তুমার লগে? তুমার বিবেক আছে? তুমি আমার লগে কিলা সংসার করবা মানে? এরে, তুমার উদ্দেশ্যটা কিতা? হে? কিতা মাতরায় তুমি? পাগল অই গেছো না কিতা? আমি পাগল অইছি না, তুমি পাগল অইছো, তুমি পাগল অইছো। আমার কেউরে দেখতা পারো না, না বাপরে দেখতা পারো না, ভাইরে দেখতা পারো না, বইনরে দেখতা পারো। তুমার উদ্দেশ্যটা কিতা? তুমি দেখো চিন্তা করিয়া। আমি কেউরে দেখতা পারাম না? তুমার ফ্যামিলি মানুষ কিলা চলাফেরা করে দেখছো তুমি? দেখছো? আর আমার ফ্যামিলি কিলা মানুষ চলাফেরা করে? কাজলি, কথা ডাকিও না। তুমি ইটা কইছো, ইটা কিতা জিও নি, মেস নি, হোটেল নি? তে কিতা কইলাম? তুমার কেউ আইন না। তুমার মা বাপ কেন, আমি কিতা কিছু মাতি? তার অধিকার আছে আয়। আমার ওলা কুনু কই যে তার অধিকার আছে আয়। মায়ার টানে আয়। তুমার এখানে খাইবার লাগি আয় না। খাইবার লাগি আয় না মানে? তুমি কিন্তু মাততে মাততে সীমা অতিক্রম কররায়। আমি কররাম না, তুমি কররায়। তুমি কিতা মাতরায়, তুমি নিজে চিন্তা করি দেখো। কিতা চিন্তা করতাম? কিতা চিন্তা করতাম? তুমার কিতা ইচ্ছা? আমার লগে ঘর করার ইচ্ছা? কিতা? তুমি দেখো চিন্তা করি, ইচ্ছা আছে কিনা? যদি ইচ্ছা না থাকে, আমারে কও। ইটা কুন ধরনর মাত মাতরায়? তে তুমি কুন ধরনর ব্যবহার কররায় আমার ফ্যামিলির লগে, পরিবারর লগে, মা বাপ, ভাইর লগে? দেখো, আমার মেজাজটা খারাপ করিও না, না করছি। তুমার ফ্যামিলি লইয়া আর একটা টু শব্দ করবায় না, আমি তুমার ফ্যামিলি সহ্য করতে পারি না। আমার বাপে আমারে জন্ম দিছে, আমি আমার বাপর কথা মাতমু, আমার ভাইর কথা মাতমু, বইনর কথা মাতমু। ঠিক আছে, মাততায় নি, মাতো ইচ্ছা মতো। আমি তুমার সংসার করতাম না, আমি আমার বাপর বাড়ি যাইমু, যাও। তুমি যাওয়া লাগতো না, আমি যাইমু, আমি যাইমু, এবং এখন যাইমু আমি। যাইবায় মানে? তুমি আমারে থুইয়া যাইতায় কি তুমার বাপর বাড়ি? তুমি যাইতায় কি তুমার ফ্যামিলি খান্দাত? তুমি বড় নায়, আমার বাপ বড়, আমার ভাই বড়, আমার বইন বড়। তুমার কারণে আমি আলাদা থাকলাম। কেনে? আলাদা থাকতাম আছলাম কেনে? আমার ভাই লইয়া, বইন লইয়া, বাপরে লইয়া এখানো থাকার কথা আছিল। এরপরে আমি তুমার কথা মানছি। আমি যাই না আমার বাপরে দেখাত, তুমি রাগ করো। তারা কেউ আইলে তুমি দেখতা পারো না। ই কুন ধরনর একটা ইয়া আরম্ভ করছো তুমি? তারার পরিবেশ চেঞ্জ করো, দেখতে পারমু। তারার মুখ সামলাইয়া কথা কও। আমি কিতা লাগি মুখ সামলাইতাম? আমি কিতা লাগি মুখ সামলাইতাম? তারার পরিবেশ চেঞ্জ করো, আমার সোসাইটিত মেইনটেইন করতে কও, তাইলে তো এমনে চলতে পারমু। কেনে, তুমি আগে জানতায় না? আমার ফ্যামিলি সম্বন্ধে তুমার জানা আছিল না? জানা আছলো, বাট জানতাম না অত খেয়াল। ফিরিস্তার মতো তখন মাতিছো। ঠিক আছে, তুমি তুমার থাকো, কিতা? তুমি তোমার থাকো। তুই কোন ধরনের ফাইজলামি? কোন ধরনের ফাইজলামি তুমি করছো, তুমি নিজে চিন্তা করে দেখো। আমি আমার ভাইর গেছে যাইরাম। বইনরে লইয়া একলা যতটুকু সম্ভব ওলা থাকমু। নিজেরটা নিজে চিন্তা করো। ছাড়ো, ছাড়ো। কিতা? তুমি আমারে সংসারো একলা থইয়া যাইবায় গি? আমিও তো সহজে তোমারে ছাড়তাম না। কিতা মনে করছো? তুমি যাইবায় গি আর আমি ছাড়ি দিমু? না, ইটা তো অইতে পারে না। ও পুত, তুমি একলা আইছো নি বেটা পুত? আমার বৌমা কই? আব্বা, আপনে এখনো বৌমারে তুকাইরা নি? এখনো তুকাইরা নি বৌমারে? কেনে, কিতা অইছে রে পুত? আমার ভাই যে অপমান অইয়া আইছে, আপনে খবর পাইছইন না? ও পুত, আমরার লাগি তোমার সংসারো দুঃখ কষ্ট আইনো না রে বা পুত। আমরা যেলা আছি, আল্লায় ভালাউ রাখছইন রে পুত। তুমি আমরার লাগি তোমার সুখর সংসারটা নষ্ট করিও না রে পুত। আব্বা, কারে বুঝাইরা? আমার বাপ ভালা আছইন নি, আমার বইন ভাই ভালা আছে নি, ইটা আমি বুঝি না আব্বা। আপনে কারে বুঝাইরা? ও পুত, ইটা একদিন এমনেউ ঠিক অইবো নে বাবা। তুমি রাগ গুসা করিও না, আমার বৌমারে লই আও। আব্বা, বৌমারে আনতাম। আপনে তো ফুয়ার বউ মনো কররা। ফুয়ার বউয়ে কিতা আপনারে শ্বশুর হিসাবে দাম দে? এক জরা দাম দে? এই যে আমি থাকি না, আপনারা যাইন, আপনারা কুন অবস্থায় ইখানো কুন কদর পাইয়া আইরা, ইটা তো আমি সব ভালা বুঝি আব্বা। আমার আড়ুয়া ভাই, তারে অপমান করি দিছে। রাস্তাত যুদি আমার ভাইর লগে দেখা অইতো না, তে আমি বুঝলাম না অনে। আব্বা, আপনে কউক্কা চাইন, ই অবস্থায় আমি কিলা সংসার করতাম? আমি থাকমু সুখে, আপনারা থাকবা দুঃখে। এই সুখটা কিতা আমার সহ্য অইবো নি আব্বা, আপনে কউক্কা। ও পুত, আমি জানি তুমি আমরার লাগি চিন্তা করো। ও পুত, আমরা ভালা আছি রে পুত। আর হুনো, আমি তো বাপ, আমি সব কিছু বুঝি রে পুত, কিন্তু আমি চাই না যে আমরার লাগি তোমার সংসারটা নষ্ট অউক। বৌমায় একদিনও বুঝবো, আমার লাগি চিন্তা না করলে কিতা অইবো? আমি তো রে পুত চিন্তা করতে অইবো, কারণ আমি জন্ম দিছি। তো আর বিয়াটা করাইয়া আমি আনছি, আমার আতে আনছি, এও তো আমার একটা ফুড়ি। এখন তাইন আইছইন অপমান করার লাগি। এই, মুখ বন্ধ কর, তুই কিতা বুঝস? কিতা বুঝাইতায়? তাইন আইছইন যখন অপমান করতা। আচ্ছা, মাতিস না, বন্ধ কর। এ কুনতা বুঝে না রে। আব্বা, মুখ কেনে বন্ধ করবো? আমার ভাই সহজ সরল, এক কিসিম কুনতা বুঝে না, কিন্তু অপমান যে অইছে, ইটা তো বুঝছে। আপনে চিন্তা করউক্কা চাইন, কতটুক মানুষ কষ্ট পাইলে ই কথা কয়। আমি চিন্তা করছি আব্বা, আপনারার গেছে আমি থাকমু, আমার বইনরে লইয়া থাকমু, ভাইরে লইয়া থাকমু, আপনারে লইয়া থাকমু। কে আইবো আর কে যাইবো, আমি কিচ্ছু চিন্তা কররাম না। ইটা আমার সিদ্ধান্ত আব্বা। ওই রে পুত, আমি তো সব তো বুঝি, তুই তো খালি আমরার লাগি চিন্তা করস, আমরার লাগি কুনু চিন্তা করিস না। আল্লায় আমরারে ভালা রাখছইন রে পুত, আর আমরার লাগি কছাই তোর সংসার নষ্ট করিলিতে নি? কত সুন্দর সংসার। আপনে কইন নি আব্বা, আমি সুখে থাকিয়া আপনারা তিনজন মানুষরে অসুখে রাখতাম, একটু অয় নি আব্বা? আপনে কউক্কা চাইন। ও পুত, আমি তো কইলাম, আমি জীবিত আছি কুনু। ইয়ার অনে আমার বৌমা আইছইন বেটা। তুমি নু কিতা লাগি? তুমি কুন কারণে আইছো? এখন কিতা সবরে মিলিয়া অপমান করতায় নি তুমি? না, আমি অপমান করাত আইছি না। আমি যা ভুল করছি, আমি বুঝতাম পারছি আজকে। ও আব্বা, আমি অতদিন যা করছি, অন্যায় করছি। অভিনয় না, বউত অভিনয় করছো। তুমার অভিনয় কিতা আমি বুঝি না নি? আমি সবতা বুঝি, সবতা বুঝি। অনেক সময় আমিও অভিনয় করি, না দেখার ভান করি, দেখিয়াও দেখি না। আব্বা, আপনে কউক্কা, তাইরে যাইতো গি। এরে, আমি যাওয়ার লাগি আইছি না। আমারে ছুইবায় না। ও পুত, আমরা বড় সৌভাগ্য রে বা পুত। আমার বৌমারে কতদিন দাওয়াত দিছি, বৌমা আইছইন না রে বা। আইজ যখন আইছইন, তে তুই কুনতা মাতিস না রে বা। আমরা তানরে কিছু সেবা যত্ন করবার সুযোগখান দে রে বা পুত। ও বৌমা, ঘরো আইও রে গো পুত। বৌমারে লইয়া ঘরো আও। আব্বা, আপনে কারে মায়া দেখাইরা? আপনে কারে মায়া দেখাইরা? তাইন কিতা মায়ার রেশ বুঝইন? মায়া কি জিনিস বুঝইন? আপনে কউক্কা চাইন, দিনর পর দিন যে আপনারা যে অত্যাচার ইয়ে কররা, ইটা তো ঠিক নায় আব্বা। সপ্তাহ ফের আব্বা, আমি যখন আইছি, তানরে কউক্কা যাইবা কিলা কি? আব্বা, তাইন যে আমারে ফালাইয়া থই আইছইন, এর থাকি কষ্টকর আর কিতা অইতে পারে? দেখউক্কা আব্বা, আমি অতদিন অন্যায় করছি, আমি তানরে তো বুঝাইয়া কইছি, আমার যা অইছে আমি বুঝতাম পারছি, আমি আর ইলা ভুল করতাম না। এখন থাকি যতদিন বাঁচমু, সব একলগে বাঁচমু। আমি যদি থাকতে অয়, আপনারার লগে থাকমু, আর নাইলে আপনারা আমার লগে থাকবা, আমরা সব একখানো থাকমু আব্বা। কেনে? আইজকে আমি আইছি করি, তুমি একলা অই গেছো। একাত্ম বোধ কররায়, এর লাগি আইছো। তাইলে আব্বা আমার ভুল, আমি আর আগে তুমারে ফালিয়া আইতাম আছলাম, তখন তুমার ভুল বুঝতায় আছলায়। অটা নানি কথা? দেখো, আমি বুঝলাম, আমার প্রতি তুমার রাগ আছে। আমি যেটা করছি, ইটা মাফ করিয়া দেওয়ার মতো না। এর বাদেও তুমার কাছে আত জোড় করি চাইরাম মাফ। তুমি আমারে মাফ করিয়া দেও। মাফ? তুমি মাফ কার গেছে চাইরায়? তুমি কও কার গেছে চাইরায়? অপরাধ তো আমার গেছে করছো না, আমার লগে অপরাধ করছো, আমার পরিবারর লগে অপরাধ করছো, আমার বাবার লগে অপরাধ করছো, বইনর লগে অপরাধ করছো, আমার আড়ুয়া ভাইর লগে অপরাধ করছো। আমি তো সবর কাছে মাফ চাইরাম, খালি তুমার কাছে একলা চাইরাম না। ও আব্বা, আপনারে তো কইলাম, ভাই, আমি ভুল করি লাইছি, মনো কুন্তা রাখিও না রে বা। আমি তো সবরে কইরাম, সবর কাছে তো মাফ চাইরাম। আমি যাইতাম নায়। ও বেটা পুত, হুনো আমি কই, যে ভুল কইরা নিজের ভুল বুঝতো পারে, এর চেয়ে ভালা মানুষ আর দুনিয়াত কেউ নাই। ভুল কইরা যে ভুলের প্রায়শ্চিত্ত করতো চিনে, এউ প্রকৃত মানুষ। আর আমরা তো মানুষ বেটা, যে ভুল কইরা আল্লার গেছে মাফ চায়, আল্লায়ও তারে মাফ করি দেয়। আমার বৌমারে মাফ করি দিলাও, আর আইও, আমরা ঘরো যাইগি। আও, বৌমারে লই আও। আমি ঘরো যাইমু একটা শর্তে, আপনারা কউক্কা, আজকে থাকি যদি থাকতে অয়, তে আমি আপনারার লগে অউ ঘরো থাকমু। ও পুত, ইনো তুমি থাকতা পারতায় নায়, তুমি বাসাত তো থাকবায় নে। আমরা মাঝে মাঝে যাইমুনে রে পুত, গিয়া দেখিয়া আইমুনে তুমারে। তুমিও আইয়া মাঝে মাঝে আমরারে দেখবায় নে। আব্বা, আপনারা যদি ইনো থাকতে পারইন, আমিও থাকতে পারমু আব্বা। আমি আজকে থাকি অনো থাকমু, আমি আর বাসাত যাইতাম না আব্বা। ও পুত, যদি তুমি থাকতায় পারো, আলহামদুলিল্লাহ, আমার কুনু অসুবিধা নাই। আমার ফুয়া তো আমার গেছে থাকবো, আমার বৌমা আমার গেছে থাকবো, আমার অউ আরো ফুয়া আছে, আর আমার এক ফুড়ি আছে, অউ ফুড়িগু বড় খুশি অইছে রে পুত তুমি আওয়ার পরে। আর যদি তুমি থাকো, তাইর লাখান খুশি আর কেউ অইতো নায়।